အားလုံးပဲမင်္ဂလာပါရှင်။ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ KJK ချစ်ချင်တဲ့လေကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါရစေ။ဒီကမှာတော့စိုင်းစရာတင်းလုံရှိတာထားတဲ့တတ်တော်ရှာကျော်ရှိစီတော်ဆိုတဲ့ဇလန်းလေးရဲ့အပိုင်းကားကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီမေကွန်ကြောင့်ညစာစားဝေးစကားဝိုင်းကနောက်ထပ်တစ်နာရီလောက်ထပ်ကြသွားပြီ။စုမေလင်းရဲ့အပြောအရသူ့ယောက်ျားအခတင်နာပတိချန်ကေရှိကခေါင်းဆောင်မှုပိုင်းရောညဉ့်ရင်မှာပါနွားကြီးတကောင်တို့ထုံတဲ့ထိုင်တဲ့ဖျားပေးတဲ့နွားပေါ်မျိုးတွေကိုထိန်းချုပ်နိုင်ရင်ကိစ္စပြီးရောဆိုပြီးခုရီအဲ့ဒီနွားကြီးကထင်းနေတော့နဲ့စုမင်လင်းကမော်စီလုံးနဲ့တိုက်ပွဲမှာထိတိုက်တွေ့ဖို့မရှိရပါဘူးအင်လန်အပောင်ဝင်မှလူလေး21ယောက်ရှိတဲ့သူတက်နဲ့ဘလို့လို့တိုက်မလဲတိုက်များတိုက်မိရင်ဒုက္ခနဲ့လှလှတွေ့မှာပေါ့ဆိုတော့ပထမအဆင့်နဲ့လူပြက်ကိုချေချုံမိအောင်လုပ်ရမယ်ကွန်မြူနီတက်ကိုဖျက်လိဖျက်လုပ်ရမယ်ငှအောင်လုပ်ရမယ်ရွာတွေကိုနှိပ်စက်အောင်လုပ်ရမယ်ဒါမှသူ့ယောက်ျားရဲ့ကွန်မန်ဒန်တက်ကိုရွာသားတွေကကယ်တင်ရှင်လို့မြင်လာကြမယ်။ဒါမှတိုင်းပြည်အုပ်ချုပ်မင်းလုပ်လို့ရမယ်။လူပြက်ပဲဖြစ်ဖြစ်၊နွားကြီးပဲဖြစ်ဖြစ်တိုင်းပြည်ကြောထောက်နောက်ခံရှိမှအုပ်ချုပ်လို့ရမှာမဟုတ်လား။စုမင်လင်းရဲ့မဟာအကြံကတော့ဆွေးနွေးဝဲပြတ်သွားတဲ့တပြိုင်နက်အလန့်ဆွဲနဲ့တရားရီဖောက်ခွဲပြီးလူပြက်နဲ့သူ့တက်ကိုတိဘက်တဝက်လောက်ထိတောင်ပေါ်မှာမလုတာမရှက်တာကိုချုပ်ထားဖို့ပဲ။စုမင်လင်းကဒီလိုကြုံရတယ်။တရုတ်ပြည်မှာမြစ်ပေါင်း9000ရှိတယ်ဒီကပားကောင်နဲ့သူ့တက်ဘဲနာသွားသွားညနေတိုးစီရမယ်လူပြက်တဲ့ကပားကောင်နဲ့အဲ့ဒီလူပြက်ကပားရဲ့တက်ကိုနွားကြီးရဲ့တက်ကတိုက်နေတော့အစိမ်းအောင်ငပြိုးရည်တွေတောက်နေတဲ့ငွေမကဈာကဖြတ်တီးဖို့အတွက်ခုကြံ့နေရလीအဲလန်ကဝင်ပြောလိုက်တယ်"စိတ်ဝင်စားစရာပါပဲ။ဘာဆက်ဖြစ်မလဲကြီးကြသေးတာပေါ့လေ။ဒီမဲ့ကပတိန်ဒီအစိမ်းရည်ကြီးတွေအစားပေါ့တကာလီများမရနိုင်ဘူးလားခမ"ကံမကောင်းဘူးမရဘူးတဲ့ငပြိုးရည်မကြိုက်ရင်လင်းမောသားဟုတ်တဲ့လိမ်မော်ရီတော့တက်မြရီတော့တဲ့အဲ့လေမတက်နိုင်ဘူးပေါ့ဒါနဲ့ရှန်ဟိုင်းကိုဘယ်တော့လောက်ရှောက်မလဲခင်ဗျအဲလန်နဲ့စုမင်လင်းရဲ့လူ20ကခုတော့ရန်စီမြစ်ထဲမှာစီချွန်ကိုဥတည်ပြီးတော့သွားနေရပြန်ပေါ့ကွန်မြူနီတက်တွေကိုသွားရီခန့်အောင်သွားလဲမတာပဲလာလဲမပြတ်အောင်ဖောက်တင်ဖောက်ခွဲတင်ခွဲဖို့ပေါ့1945ခုနှစ်အော်တိုဘာလ10ရက်နေ့မှာသူတို့ခီးစင်ကိုစားခဲ့ကြတယ်ငိမ့်ချင်ရေးဆွေးနွေးဝဲစပြီးနှစ်ရက်ကြာမှာပေါ့ထင်းတဲ့အတိုင်းဆွေနေဝဲလေဆလင်ဝင်ဖင်မမဲကင်ကကွဲတာပါပဲ။ဖော်တာဆွေတဲ့သင်းနဲ့ပျော်ဝဲစားထွက်လာတဲ့အောက်မြင့်နေတဲ့စုမင်လင်းရဲ့ကိုရံတော်တွေကစစ်ကန်းတကာကပ်ပြီးတော့ပျော်ဝဲဖွဲ့ကြတယ်။မူးတွေဖာချတယ်။မုတ်တာမန်မြအကုံလုံးတယ်။လူနဲ့ပါသမြဝေကုံတော့လူတွေစီကလည်းမင်းညင်ပြီးတော့အခွန်ကောက်တယ်။စစ်ကန်းမှာကုံဒီကုံချလူသူတိုင်းငားရွက်ပြီးစနေနဲ့ထင်းတိုင်းတွေ့တယ်။အထွန်းတက်တဲ့လူပြစ်သက်ခံရတယ်။အဲ့ဒီရှာသမြအခွန်ဝင်တွေလည်းခဏနေတော့ကုံနာပါပဲ။လူတွေစီကအဲ့ဒါလိုလဲမင်းညင်ထင်းတိုင်းကျဲပြီးတော့လူတွေထောက်ခံမှုကလည်းရကြင်သည်တကူဒါသူတို့ပြဿနာလေအယ်လန်တို့ကတော့နေတာတပါလင်းညာကားပဲအဲ့ဒါလိုကြုံတိုင်းစော်တက်ဖွဲ့ကြီးကနောက်နှလားလောက်ကြာတော့စီချွန်ပြည်နယ်ကိုရောက်လာတယ်သူတို့ရောက်လာချိန်မှာမော်စီလုံးတက်တွေမြပိုင်းကိုချီတွတ်သွားတာကြာကြာလာပေါ့စုမလီထင်တယ်လို့တောင်းမွန်မတက်ဘူးတောင်းကြားနေဆင်းရသွားပြီးတော့ရေမြင့်မြို့တော်ကိုကာကွယ်နေတဲ့ကွန်မြူတန်တက်တွေနဲ့ထိတိုက်တွေ့မကြပါဘူးရေမြင့်လည်းကွန်မြူနစ်လက်ထဲကျသွားတယ်ကွန်မြူနစ်တက်သား3500သေးတယ်အဲ့ဒီတည်းမှာ2500လောက်ကလူမဲသူမဲမတီးအောင်မူးရှူးနေလို့မတည်တိမဲတည်တာကွန်မြူနီ300ကျားတာနဲ့နှိုင်းရှင်ရင်တော့မျက်ရည်တောက်တောက်ကျလိုက်တဲ့ကိင္ကနံမဲဒါပေမဲ့ရေမီတိုင်ခွဲကကွန်မြူနီတက်တွေအတွက်အောင်မဲလို့ပြောလို့ရတယ်ကွန်မြူနီတုံမဲ50ဖမ်းမိတယ်49ယောက်ကိုပြစ်တက်ပြီးတော့ကျင်းနဲ့စောင့်ခံချလိုက်တယ်အယောက်50မြောက်ကျင်းသာအကျင်းသူကတော့ရန်ချင်ပါတဲ့နမဲကြော်ကြားတဲ့ရုပ်ရှင်မင်းသမီးလူပြတ်မော်စီတုံရဲ့တတိယမြောက်ချစ်သေးတော်မရလေးအလုံးနဲ့ရေပင်မှာကွန်မန်ဒန့်တမူးနဲ့စုမင်လင်းတပ်သားတွေကြအငင်းပွားကြတယ်။ရန်ချင်းကိုဒီမှာပဲချုပ်ထားရမလားစုမင်လင်းစီပို့ရမလားကိစ္စပေါ့။ဒါပေမဲ့အဲ့ဒီချိန်စုမင်လင်းကတိုင်ပင်ရှောင်းနေတဲ့အတွက်ကွန်မန်ဒန့်တမူးကရန်ချင်းကိုမတိန်ချစ်ပြစ်လိုက်ဖို့အကြံကောင်းရှာတယ်။စုမင်လင်းရဲ့ကိုရင်တော်တွေကလည်းမကန့်ကွက်ပါဘူး။တဒတားတောင်ပအဝင်ဆင်နွှဲကြသေးတယ်။ဒါပေမဲ့အသက်တော်ပါမသွားစေနဲ့ရန်ချင်းကန်ချင်မာကိုစုမင်လင်းနဲ့ချန်ကြီးရှိတ်တို့ကသာဆင်ရင်ပိုင်ခွင့်ရှိတယ်မဟုတ်လား။နိုင်ငံတကာလှည့်လာတဲ့စုမင်လင်းကိုရင်တော်တွေကရှင်မင်းကတမူးကိုအဲ့ဒါလိုအထက်စီးကပြောတယ်။တမူးကလည်းသဘောတူတယ်။နေလင်ကြရင်တုံမဲလွှဲပေးမယ်လို့ပြောတယ်။စွမင်းလေးလူတွေလည်းတောက်စားမွေးရပြီးတော့တုံမဲရှင်တနာကိုတည်ပြီးအိမ်မြန်မှုအတွက်စိုက်မြင်ကြတယ်။လမ်းတစ်လျှောက်အလန်ကအလှဦးမထိုင်ရင်ကနှိဆောက်ကောင်လေးအာမင်နဲ့ခင်မင်လာတယ်။နှစ်လလောက်ကြာတော့အာမင်တည်မင်းလို့အလန်ကတရုတ်စကားကိုနားလည်လာခဲ့တယ်။ငငယ်ကလေးကအတောက်စားကင်းတဲ့လူကိုသတိသာထားဆိုပြီးသူ့ဘီကတင်ကြားပေးခဲ့ဘူးတယ်။၆နှစ်သားလောက်မှသူ့ဘီကသူ့ကိုပခုံးမော်တင်ရင်ကငါသာဖုံကြီးတွေကိုတတိထားမတောက်တဲ့လူတွေကိုတတိထားမတောက်တဲ့ဖုံကြီးဆိုလိုကတော့တတိကျကျသာထားတယ်သူပြောတဲ့စကားသူတီလာတဲ့အလန်အပေက
ขี้เด็กมีความกูเจ้ามือวิสุทธิ์หลุชะท้าวันนี้พี่ก้าตกใจยาไปไหมมีคนจะเจ้ามาจมูกตัวมีการอ่ะตัวกูเดือดติงงานสาบีเลยตอนแต่สาเจติงมือยูริกูตรีตาถ้างาเจต้าถ้างาวันนี้ชิมิชาเกลิติงงานสาหรี่มีบ้านหน้าบ้านยังติงงานสาหรี่เนี่ยจิมิงยาริเอลังกาพงจีเนี่ยนายงานอีตบากาแทนุนิมาสู้จ่าเรื่องติดชาติเลยก็มีเนี่ยภาษาเอเชียภาษาพิเศษนายงานตัวมันเนี่ยอ้อจ้าเรื่องจีเบ หรือเปล่าลูกแม่นี่ก็ไปร้องมังกับพี่ดีมาตั้งบุถ้าพี่พี่รำแม่นี่ตั้งแค่ยังเลยทำให้พี่เสียวยังไม่เสียวถ้ามีพี่รำแม่นี่นี่ก็สงสารตัวนี่เฉยจุ้ยยังมุ่งเนี่ยสิแม่น้องสักวันอยากไปเจอหนอเลยเดี๋ยวก็มือพี่รีบว่ากับพี่จ้าลุตีเขวิตัวเย่เศร้าเจนสุรีก็จริงก็สู้ไม่ลงก็ยังยิ่งสิอันนั้นมาจะเสียมาไม่เจอหนอบุอะไรก็นี่เดี๋ยวไปเดี๋ยวหัวเจนมาลีก็ไม่ได้เจนี่อะไรไม่มีเจ้าตัวอาตุก็มีหนี้พี่ๆประตู
မင်းနဲ့အာမင်ကကူညီမေသူလဲလိုက်မေတဲ့စုမင်းလင်းရဲ့အကောင်16ယောက်ကရေမင်းမှာပြောင်းဝဲတမင်စင်ရင်ကျင်းမနေတော့19ယောက်မြောက်ကောင်ကရန်ကြီးရဲ့အချုပ်ခံကိုစောင့်နေတယ်။အန်လင်ကအဆောင်နာသွားထိုင်ပြီးတော့အတူတူတောက်ကြဖို့အတွက်ကန်လန်နေ။အဆောင်ကပထမတော့အင်တိန်နေမေနောက်တော့လဲဆန်ရဲ့ဆွဲဆောင်မှုတန်းကိုမခံနိုင်မှဦးတခွက်တပလားလောက်တော့ရပါတယ်ဆိုပြီးချတယ်။နောက်နှစ်နာရီလောက်ကြာအာမင်ရောက်လာတော့အဆောင်ကများမှောက်နေရှာပြီ။အလန်ကပိုးဆိုးပဲဆက်မူးနေတဲ့အဆောင်ကိုကြည့်ရင်ကသနားစရာငေါလူရဆွေရင်တယောက်နဲ့ဘရောင်းမှာရှင်မတော့နေကွမင်းကဖင်လန်ဒါမှမဟုတ်ရုရှားဆိုရင်တော့တမျိုးပေါ့အဲ့လိုဩဝါဒပေးခဲ့တယ်အလိုနဲ့ဖောက်ခွဲဝိဆာအလန်ရင်ပိတ်ဆောင်အာမင်ရင်ထာဝရကြီးမြတ်လာတော့ကွန်မြူနီခေါင်းဆောင်ကြီးရဲ့ကြည်ရတော်ရန်ချင်းရင်တောက်ရောက်သွားကမှောင်ရင်ခွေရင်နဲ့လွမြောက်ခဲ့ကြတယ်သူတို့တောင်နန်းနေစီဥတီသွားတယ်ရန်ချင်းကလမ်းကျွမ်းနေလမ်းတစ်လျှောက်တွေ့တဲ့တိပတ်တိုင်းကသူတို့ကိုအားတက်သေးတော့ကူညီကြတယ်ကွန်မြူနီတီအောင်မွေးခရင်တိဘက်ကိုလွတ်လပ်ရေးချက်ချင်းပြီးမယ်ဆိုပြီးတော့သူတို့ထင်နေကြတာကိုမြောက်ဘက်ကဦးတည်ရမယ်ကွန်မန်ဒန်နယ်မြေကိုရှောင်ဝင်းပြီးတော့ပတ်သွားရမယ်လုံးနဲ့တောင်းနေပေါ်မှာလာနေချီရှောက်ပြီးတဲ့နောက်ကွန်မြူနီတက်တွေစကန်ချရာရှန်စီနယ်လေးရောက်လာခဲ့ကြတယ်ကောင်လေးရမင်ကတော့ကြီးမြန်လာတဲ့ခေါင်းဆောင်ကြီးမော်ကိုဖူးတွဲခင်ရှောက်တော့မယ်ဆိုပြီးတော့အားရတက်နေတယ်ရန်ချင်းကလည်းကျေးဇူးဆက်မယ်ဆိုတဲ့ကိုအလန်ကတော့ကွန်မြူနီတွေကသူမရှိလဲအဆင်ပြေမယ်လို့တေချာမောက်သိတဲ့အတွက်ရန်ချင်းခွင့်မြုပ်ရင်အိမ်မြန်ကျင်တယ်လို့အရေးဆိုလိုက်တယ်ရန်ချင်းကလည်းခွင့်ပြုပါတယ်ဒါပေမဲ့သူ့ရဲ့ဆွေတင်းဆိုတာကတခြားကဘာလို့ပဲဘလို့ရှောင်းသွားမှလည်းလူပြန်မိတယ်တင်မောနဲ့လေရင်နဲ့ဆိုရင်တော့မျက်နာပေါ်တဲ့ဒါပေမဲ့ခုတောင်နန်းနေပေါ်မှာတင်မောစိတ်ရောလေရင်ကွင်းရောဘာမှမရှိသူ့မှလည်းပစံကမရှိဆိုတော့လမ်းလျှောက်ပြန်မိတဲ့သူတို့တင်းနေရဲ့ရွာကရွာသက်ကြီးကဝင်ပြောတယ်သူညီတယောက်ရှိတယ်တဲ့မြောက်ဘက်ဦးလန်မာတော်ကနေအနောက်ဘက်ကပူအထိဘင်္ဂလားပင်လယ်အော်ကနေအရှိအင်ဒီကျွန်းစုတွေအထိပြည့်ပြည့်စုံအောင်ခင်းနေငယ်ဘူးတဲ့သူညီကခုရွာပြန်ရှောင်းနေတာတဲ့သူကမြေပုံဆွဲခိုင်းပြီးအဲ့ဒီမြေပုံအကူနဲ့မစ္စတာကန်ဆန်အိမ်မြန်လို့ရမှာပါ့။အလကန်ဆန်ကလက်ဖြစ်မြေပုံတစ်ခုတန်လိုက်မြောင်တစ်ခုအကူပြီးတော့ဟိမဝန္တာကိုဖျက်လို့အိမ်မြန်ခီးကိုစားလိုက်တယ်။တကယ်ဆိုရင်ဟိမဝန္တာမြောင်ဆွဆုကိုဥတည်ပြီးတော့ကက်စပီယန်ပင်လယ်ထိသွားရမှာ။ဒါပေမဲ့ထင်းတယ်လို့ဆွဲထားတဲ့မြေပုံကဒီလိုပဲညှိုးလိုက်မလဲ။ရန်ချင်းနဲ့အာမင်းကိုနှုတ်ဆက်ပြီးတော့သူခီးစားထွက်တယ်။ဟိမဝန္တာကိုတက်တိဘက်ကိုဥတည်ယူရီရှာအိန္ဒိယကိုဆင်းအာဖဂန်နစ္စတန်ကိုဖျက်အီရန်ကိုဝင်တူရကီကိုကျော်ပြီးတော့ဥယျာဘမြေကိုနင်းမယ်ပေါ့နလားလောင်လေကြာရောသူလမ်းမနေပြီလို့အယ်လန်တန်တရားရှိလာတယ်။ဒါကြောင့်နောက်ကြောင်းပြန်လဲပြီးအဆောက်ကပြန်သွားမယ်လို့ဆုံးမြတ်တယ်။နောက်လီလာလောင်လေကြာရောသွားတာတိတ်နှင်းလုံးနဲ့လူတစ်ခါစားရတယ်။ဒါနဲ့ပဲတောင်မယာတရားကနေကလဲဦးတကောင်ဝင်ဖို့အတွက်ချီယန်လက်ဟန်နဲ့ရောမီဂျိုမောင်မြတ်တရုတ်စကားနဲ့ပါဈေးညီတယ်။ကလဲဦးရောင်းတဲ့လူကသူသမီးကိုပါခေါ်သွားမှရောင်းမယ်လို့ဆိုတင်ပြောတယ်။သူသမီးဘာလို့ဖို့ရောကိုကရအလိုအပြင်းတော့အလန့်မှာဒီလိုသေးသားဆန္ဒတစိုးတစည်းမှမရှိသေးသားဆန္ဒဖြစ်စင်မဲ့ဟာတွေကပအောင်ခါကရုံးပေါ်ရဲ့ခွဲစိတ်ကံအမိုက်ပွန်းထဲမှာကျန်ခဲ့ပြီဒါပေမဲ့တိဘက်ကုံမြင့်မြင့်မှာတယောက်တည်းခီးသွားတဲ့ဆိုင်တော့စကားပြောဖို့လိပါတော့မစိုးဘူးပေါ့အဲ့ဒါလိုတွေ့ရေးကဆက်တည်းလောက်ခဲ့ပြီမဲ့ကလောက်ကုံတဲ့သမီးကပြင်းစရာကောင်းလာတဲ့တိဘက်တူပါမဲ့စကားတစ်မျိုးပဲပြောတတ်တာအလန့်ဘလို့မှနားမလဲဘူးပြီးတော့သူ့ကိုပြည်တီတီနဲ့ခဏခဏကြည့်တယ်ဒါနဲ့ပဲစိုးရင်းဆန္ဒပြစ်ခဲ့တယ်နလလောက်ပြင်းစရာခီကိုဒီကိုတော့ချီတက်ခဲ့ပြီးနောက်ကလောက်ခီတဲ့အင်လန်ကကမခါမှုကိုရှောင်းလာခဲ့တယ်။သူ့လိုပဲကလောက်ကိုစင်နဲ့ခီသွားသုံးယောက်ကိုတူးတွဲလိုက်တယ်။အင်လန်ကသူတို့ကိုတရုတ်လိုစပိန်လိုအင်္ဂလိပ်လိုနဲ့ဆွီဒင်လိုမျိုးစုံနှုတ်ဆက်တယ်။အင်္ဂလိပ်လိုကလှုပ်ဖြစ်သွားတယ်။ဘယ်သွားမလို့တော့ဆွီဒင်ပြန်မလို့လို့ပြန်ပြင်လိုက်တဲ့အခါခီသွားသုံးယောက်ရဲ့မျက်လုံးတွေကစကောလောက်ပြေကုန်တယ်။ဥယောပမြန်မာအထိကလောက်စီသွားမယ်ဟုတ်လား။အဲ့ဒါလိုတော့လည်းမဟုတ်ဘူးပေါ့။အော်ရီဆွန်ရှောင်းရင်တော့ဂရုနဲ့ကူးရမှာပေါ့လို့ပြန်ပြီးတော့သူတို့နားမလဲဘူး။ဘာရောအော်ရီဆွန်။ဒါနဲ့ပဲရှင်းမြရပြန်နေ။အော်ရီဆွန်ဆိုတာကဘော်ဒီပင်လယ်အော်နဲ့အတက်လန်နဲ့သမုဒ္ဒရာစုံစည်းရနေရဖြစ်တဲ့အကြောင်းပေါ့။အလန်ကဗြိတိရှ်အမေရိကန်ဖိနှက်နေတဲ့အီရန်ရဲ့ရှားပြင်းထောက်ခံသူမှောက်မဲ့တေချာသွားချိန်မှာတော့
ตัวเองไม่ได้พ่อวิ่งพี่ลาจ่าเลยตัวตัวยาวก็ดีเนี่ยเด็กตัวมาอังกฤษสั่งลีลาเขจ่าร่าเลยจำไม่รอดเดี๋ยวกูตัวเดี๋ยวตัวมาหนึ่งจ่ามอสีตรงเนี่ยนี่น่าหนีตีอะไรกูสิบุบีตะกาละคู่อีเรียบยันลาร่าเลยเจ้าดูกามาสวารีเลยเจ้าดูชิดเอ็มยี่อีเรามามาสวาร่ากูมิวสิชามีเลยอันยาบ่าวโนมิดเลยป้าหนึ่งมาเลยชิลาอุมาเลยดูไรตัวตาลุยมีอาลูกานิเมบงูพันที่มาเลยมาลีลีเดี๋ยวนี้เลยจ่าร่าเอ็งเล่าไม่เป็นไรเลย เขาบีเอบอกรู้ท่านเองพอดีการเรียนมาพ่อจ้าตลาดพี่ป้าว่าเดี๋ยวพอดีเขาดูสิบีน่าจะเอเลี่ยกี่แรงก็ลงเอ็มเจนตายช่วงวันที่สิบละจุดตัวเลี้ยวก็ในส่วนตรงใจเราตีวิจิเนนี่ก็จ่ายตามอยู่อะไรจะมีอะไรอีเดนุยสั่งลำมือเต็มเลยก็เอ็งแค่จะจ่ายอะไรก็เลยนักการตีจังเกอร์จะได้เอากางหัวสาบยังไรจ่ายน้าสาวก็กูอาฟกันบีเอ็มกันจะรู้มือจีจ่ายกูและทุไรจ่าย เมื่อวันนั้นพี่จ้ากันก็เป็นเงินนอนแล้วลูกเอเลนไม่ร้องงามทิ้งเงาชาวบ้านเองอีเรื่องกุมยุนลีเรียกุญญาตัวจะอนุดามุชิเกเรเอเลนเหยียบพักไว้จวนจมูกติดจ้าบีเรนเอาตัวโดนเลยมาป้าวิสุนเอโบจะเพิกคอเรเอเลนเอารอตัวกูแกงงามาเสือลูกสุดท้องไปก็สุดเองก็ตัวเองก็เปลี่ยนมือไปสิสอนิเกเรลุงเฮเรเซชินเอก็ตัวเองก็ตัวพักไว้พี่แค่บีบีสระกูรอตัวมินิเกเรทางกูอยากเลี้ยงคนนี้หนุ่มมาโรที่เมื่อวันนั้นทำมาบ้านกูตัวช่างลากิจารี อีเรื่องนี้น่านิลาลีลีก็มีเนื้อเล็ดเลือดกับทุกชาวนาลีลีไปก็จะมาทำให้กูกับมาพี่เอาตัวทุนนี้เนี่ยนั่งเงาจานาลีกูว่าสมัยยังไม่กาละพอจ้าจานาลีชาบีกูยิ่งชาลีมีอาบีเนียเนี่ยบางมันเนี่ยรู้เลยน้าสงสารก็ตัวจิตเราคุยเลยพี่มันนี่นายโนเวก็เล่นกันสนุกหลายคาจาโรยิ่งชาเกาหลีก็ชาโกเนี่ยชาบีตัวดาวเนี่ยเจริญจอยอะไรจะเอาจาโรเอเลก้าสมัยลีเนี่ยเชิงยิ่งชิโกตุริยาลีมีตาสุสัสยิสระที่คาลีโนเลยเซนาโน ใช่ดากาชาติกูปูบิโรมีอาบีอาลีรังสุรอคุรอบิริชาตามะกาอเมริกากาบาอีเรย์เชนังกูเชลเลชกันลาโรเลยมอสิดงูอาจารย์เนี่ยอีเรย์กุมยูนิติกาที่เกิดซาริกูคุตารอเมซิรอเมทำไมไม่พิจารณากาโมนาไลอีเรย์กุมยูนิติเนสตาลินนาไลอีเรย์กุมยูนิติไม่ได้จับบุเลยทำไมไม่อัมชอบเอาเลยกว่าที่จะเล่นมาเลยสุรามะลาตัวเองต้องยาวพูดตีเนจิเชนช่วยดีบ่แล้วจะนี่อีเรย์มีบ่เนมิเรสุรานี่ ตัวเลี้ยงสโลโก้ในจ้าสาวแต่ก็สิบแปดบาทเลยพอเรื่องสิบบาทนี้ชิทารีก็มีนิจญาสานก็สิบบาทจารีตัวเองต้องอยากกูในยามานี้พิจารณาเลยถ้ามาบ้านเรื่องนั้นกูรอในงานจ้าตาลีพี่บอกฉันนะสโลซีซีวูดเป็นอะไรเจ้ตัวเองเอาจากกูแต่ในทางพังก็ต้องเอเลก้าเอาเท่าจะวีตีบอกเชื่อไหมที่มาวันนั้นดูพี่ลารีเชื่อว่าต้องอยากกูนอกเสียเจ้ยังสิเชื่อเรื่องแต่ถ้าตัวฉันเรื่องสิ่งที่มันก้าวฉาบุบบ่ทำไมไม่เลยผู้สื่อเดินทางในเจ้ามีชาบ่าว แล้วเป็นโจโดแค่ยาบีทรักกันเอาแค่ไหนจะแค่ยังไงที่แรกก็สุดเด่นในยงที่แกลูสุดเด่นในยงไม่ใช่แกเนาะอเมริกันในยงก็ปูบีว่าสุบิโรตัวเองเลยลูกจะโดดอยู่ในโรงยันน่ากลัวเวกันเอาแค่ไหนยังไงยังยืนดีซะต้องในเงาจ้าตาสุบิโรสุบิโรพอเรื่องสิลูแล้วเป็นอะไรเด็ดแต่งกูรอตัวน้ำเลยไหนเกี่ยวน้ำเลยเป็นไม่ใช่เจ้าเด็ดแต่เมื่อก่อนก็ตบบ่าวเจ้ถ้าจะเอาภาษาไปทำอะไรเจ้ กระเป๋าเขาไปเช่าว่าฉันได้ดีสิมาโรแต่มาเฮริทรูมังอ่ะตัวเองเป็นตัวนั้นตัวเวลาจีเลนี่เลยช่วยกับวันนี้ลาวิสระตัวเองเป็นอะไรสิริโกเชนลินชาบิอาบุลูนีบีแต่ไม่งั้นลูเมรีเอท้าวแกมุกเวลาฉันให้มาเลยสระอยู่หามีอาเมกงจิโกตุพิอาเมคิดเส้นไหนก็มาอะไรจ้าเฮจันยังนี่จะพูดจะลูเร่ถ้ากับพี่เรื่องกิจสักระเป๋าเชื่อมาโรสตานิงก็เป็นลูกเส้นเลยสระเชจิเร่เป็นลูกเส้นเส้นชอบไปบุรอตัวมาสิกุลว่ามันชิบู สตาลินก็รู้ชัวร์ว่าเขาจะทำไหมทรูแมนจะต้องเนี่ยมามากับมูแต่ไม่ได้มากกว่าทุนนี่เลยแค่นั้นเลยพี่มาโมซิลงูสตาลินก็ทักกันเหตุว่าทรูแมนบอกพี่เรนต์มาเชิงกิจใช้ทักกันมูแล้วมาดับบัตรช้าไม่ใช่สุเมลินเลยตุลุชินาลุนี่อาลุจินันนี่มาบอกแต่เนี่ยไม่สวยจีเอเลกาเซนเดียวเลยเป็นลุนี่เลยไม่ตีไม่ใช่คิมูเกาหนึ่งเนี่ยอะไรใช่มาเชิงกิจใช้ก็เชื่อในเชื่อในเลยสุเมลินเนี่ยสิไม่กินอะไรพักไว้ที่มาเปล่าด่าลูบามาสั่งลุ
Tamara Truman ne tui hame chengu anke sao ne ga. Te jen so enle ka sengu tebi lai te Truman go lewe nyata chen say dui tpa wa po ni de. Truman ga ro tu ne matui cha matui. Adalo ne Amerika ga gomi dangu sumai tau kwen yin. Te yote ne vita ne mosi lo le te chao yin ga. Na so no changi shi sume li ne. Gomi dang ta o lo tam wang go pye cha. Kanalari bhi ma jit ku lo ngaro lupia mo le te ma shi ye ni. Natao nga me go ta ne la. Kanaya shangi nga misuri ga kuka mo te yaro me cheng sura ka ngon ji di chari. Tami me, matoa gen lu siya shia lo jaya ome. Alangali ga mo ka e nyi jingwo le dwe so yin ga
Sunya Tatainalo, Tabiani, Matago, Sadin Shalini, Madalaniga, Talombigo, Jomiro, Renala Demo, Dinaiga, Canonio, to meet Dari, Madashi Mongo, Sijo, the same Bizema, to Gang Fosman stand now can it tell a day? Nia Timmy Wow, Sunya Letani, Bialazi, Piniago, Fosman Strango, Julius Gama, Foswakongo, Veniga Mowing, a Trakajari, Ganaya Shagine, Kawitaniama, Kago, Michu Kajamipo, Tammy May, Michu Bo, Dasibo Mamma Pavi. Tanibe, Julius Ne Beniga, Braska, Desi and Sango Winjari, Beniga, Bone Desi Winijima, Julius Ga, Tujujin Wabu Dre, Kewe was in Dawidi. Fee eating, Migami, Donya Ane, Dabianidi, Pusmas Danga, Braslo, Senaboga Sinashi Jetta, Dilo, Storm Mule Gama, Boring Coniali Second Desi Jetta, Dala, Elsia Gaunidi, Dilo, Ku Gako Gai Pinibi Pite, Jansari put the Yusiabo, She won't yiga, Garden one like day. Season, Gamashin Savujiga, Gato Danetavro, Mongo Winnie, Julius Nebani, Simone to Pietolaro, Fosmas Dango, Sana Miarobu. Is a mo, so dinama by Shakira, Matavi. Julius Gas, who is on it, you like day? Hotelly? Cool, Pia Dolly. Pedim lame, surely. Ha! Tasoe, did not debby bo. These are a bo, Togane, Lalani, Dreby. Nail that envelope, your dying, a Kumakayari, Boswako, Niline, Indian like a jarry. Mahushayam Lanetani be, come Muma was in a sine, Fosmas Danga, a Jansari for Sulati to Kuwe. Now Dani threw Mamu Lazara, Diamon Lysenega Piatari. Rigaga, see already see Gago Bolite. Time we made Tinlo Piamla Kebu. Sirene Bolite Gaga, Rigata Manga Corona Tetai, a bone shalari. Pubia Shazaro, Ganoke, Jamima, Piacani, Lantigo Drio. Tanebe, Nemediari Compu, Yasam Shia, Tunabi. Lama drink a mood gangu, a shelly lone three sawinga. Kathinai Dobby Kanade, Kayo Alayo Jesse, telling Mapo. Kuro Ganaya Shanginga, Missouri, Tokaya, Dime, Gane Laudra, Nasangini Bime, Elaga, Alunga to the Botu Sandarabi, Tisiashia, Pico, Pimabe, Lupia Piaritra, Sainene Izari, Gada Kuga, Laudrillo, Shedai Mamma, Petai Limili. Gay, Nenny Town like Tony B. Mamangi Dajama, Lama Diva Shabu, Chino Shuaume, Gaga Jimmy Langati, Liga Tanide, Saint Lady Bimi, Saint Cialia, Le Pia Bibi. Boswakone, Masiriga or Tagi Alime, Matanaimu. Gay, Gasa Trebi. Langaliga, Gore Gamamalu Jandi, Tabi May. Peniga, Tragamo Binashe, Pilu Pigan, Sro, Gamma Damago, she would run along the board to Jari. Do you like seeing Alish the Miaga, a go mamu shirago? Sada Bonlenso Yato, Bebe Gulite. Langali, Luya, Jacquinle, die, ABT Lightwa. Bima Lama, you were dirty. Abi Shabu, Naiwala, we jam made it. Ari Jama, through Alon Bida Jamali, Sure. เจมวินเปียเมกงโกซุนนินฤเกจาบีลุงเงเนลีนายลอกกอสกาซิมชีเลมชีเนตุยเอนาวซงเลจันตาวะกอไทซ่องนิเกเรซีนาถั่วตวาเรการาเกสเปลี่ยนลายงนอบาเวพิพิตรุตอมังโกไลจารอมาผิดเจซังเยฤตะเซกกะทาเรจากินนิเนมผิดบุอะกุตรีจีจีทาเมเฉิงช่องนิบีดีนิจักแกนาจอมมาเปลี่ยนเลมชีซาเรนทูทาเรตุยเอมหาปิวากูตันเนียเพ็ญเนียรอจาเกบีอะซากะรอมีเยงเนชินโนจอเซ่อองเย ตุยงเนลิซาอุญญ์อองเยชีเวจาจีนัจฉันเนดาวลุกขึ้นราบิตาบิเมกานเวงาเหมี่ยวแม้นาแทอะญาจีเนเนียกาตะจองชีเรเมดาวชีบงการาเกสเนตุลิยอกเจเจมะแมมิเสียจองชีอากาตะจองซานเนโดจากินจีตะบามะลุงเนยกาเทงเนเนติบีกาเกเนอะแปนขะยามาสุรากาตะจองเมนงดิยอกมังโกเวมาผิดตอเรกิสาจองตะจองซานเนโดจากินกิสากาอะนุลอปะนิลอตองแทพูลูลาเรเมนงกาอะญาตุงาลูบัสกาซีตวารายี ยูชาริจะเจนดีโวซานโดจากินวะตอนไหนจาวคุโลนอซะเรริผิดลาชาราโปคุเอริกาเมนโดเบดาบะกันแก่นิเมมติอะเนซงนอเบยาวยาวตะรีบบู่ตาวงโกตุมะจีเกวคุยตาตรางซาบอสกาดอตาพิพิเนจากินเนอาลุงโกมีบ่งชุไลเตฮุกองการาเกสกาเลเบดาตินิเยมติตวาบุกะไฉดันนิบีนาวชิมินเนลานิโรมาการาเกสปาวจาลารีบาลุนาวจานิโรมีโรเซเวนเลเวนเวนมีโรพะยะติเวนเนลูเรอะซาบีเรชิงแก่บีเรชะนาชีเรเนลี ဘာကွအစပြေရှင်ခဲ့ပြေရှမ်းသာရှိတယ်ဟုတ်လားအဖွဲလေးကလူတို့အလောက်ကရောင်းတန်းကားစင်နေသူအစနာရှာမတရားပြောင်းနေခြင်းမင်းကအသေးဝယ်နေရဲ့ဟုတ်လားအသေးမဟုတ်ဘူးဘောစရာဟင်းနေဟွေရဲ့အနေဝင်မှာတခွားသေးနဲ့မျိုးတူပဲလေဘောစကဆက်ပြီးတော့တိမိခနိုင်တော့ဘူးပြည်သည်ကိုကင်ပြီးတော့ကာရာကက်စ်ကကိုထုတ်ခွဲလိုက်တယ်ပြည်သည်နဲ့ထုတ်ခွဲရတဲ့ကာရာကက်စ်ကရှိုက်ကြည့်တဲ့ငွေငွေကသူ့တပည့်
ပြန်မယ်အနည်းဆုံးတော့နာမည်ရှင်းကိုသူပြန်ရမယ်မဟုတ်လား
Piamalawu, Brahma Piamalawu lo oyin hi yin Karagaska, daga wong ne pe bilo thot twar de. Boss ga tamin shi ji cha lai de. Chini ri ga shou twi tat de shou twi la ka bi. Prathama so mye shou mu myan de lo min no pyaw twar de. Nga ga le nga be. Chaw ma thi lhait tan ni ye thot twar ri ko Shivon ne Karagas paw pum cha de mu. Naw daw Shivon pyaw twar myan ni. Nga ga le nga ba be. Thot twar ri ko tyaw de chan ne Karagas paw pum cha de mu. Khu Karagas thot twar ka bi. Nga ga le nga be. Tu kaung go phye thi ne ma thot de mu. Manute nari ji lo kero kuro poste out eba. Lwanyi ne changira. Zalanku ku kabya phebhye ni yabi. Pemero meno ya. Mwe ji bongmi bie miao toadla. Eidla tu maipa mana. Shibonga yo pemero ngwa. Boska tuye BNW H5 disasa ka jiko maata la kere. Thongsa atai mahatiya miyamao ne. Stohonga ni smalanti kilomita tonya khima tunna kata shega lai la kere no. BNW rega luka naunni liya lao ti. ကားလိုက်စဉ်တိတ်နာတိတ်နေလို့ဆုံးဖြတ်မှာပဲတချိန်နှလုံးမှာပဲဘော့စ်ကိုယ်တိုင်ထွက်လာပြီးဆိုတာကိုသိတဲ့စောနာမူကြီးအရုံဆန်ကလေကိုရင်ကိုကြအမှုလိုက်ဖို့အတွက်ဆုံးဖြတ်ချင်တဲ့အစီထားတာထွက်လာခဲ့တယ်ဘီအန်ဒဘလူးမှာဂျီဘီအက်စ်လမ်းမြောက်စနစ်ပါလို့ကန်တာရရခဲ့တဲ့ဘော့စ်ထွက်ခက်ခဲမရှိမောင်းလာနိုင်တာပေါ့ရောက်ကနေလေဆင်မရှိလေပဲဒါကြောင့်မောင်းနိုင်သမျှတကုံဆောင်ရမ်းမ
lari, pasal lebih amli. Bebek alam jual ni aku itu adalah, tamam ho. Rotan ini tidak nih memang mana adalah. Mabio ada bu, memang ada bu. Kek, macam bau, alam jual aku cari me, pisah apa? Jauh ni lembu mama mian lekap poska, kah seno tanah kilometer dia seno kani, naseno di show cari yari. Jadi asyam apa nih ngosha bu? Tung terima aku nih kilometer me lirone lupa ni lah. Kena ya sange wui salai bulan nih kui kani, mita ni alu maro. Lainnya ni tu lari, ia mah berskaji disiye nawai ngoh bos mila yari. Alu, berduri bali. Shagi mah berduri si mah bali. Tu balu ya mle. Shagi ni wui ya mla, berskan allah ya mla. Keh, shagi ni si wui me. Berskan aku cemui lalu cara we. Shagi nolai lanci ni lekui cara je. Ha, tui bi. Si gaye, shagi ye, sebaji ye. Tapi me si wong si wu, me nama tui wu. Sani mah mami wu, apa ciri mami wu. Wui mami wu, berdua mami wu. Sebaji le mah kana sen si le. Tersinga bos wakon ni ne, tersinga masih lingui ya. Hobi ni agaklah ni aman me. Tapi me neneri nauca tuari. Hobas kau layam me, kisah masih u. Kenali ne, mi doa ma. Liwa ko sauni ni jalaiga. Biar tebeluga panosi ne tu jene jema. Tularai lenai lani ne. Apa yang fobu kau bos kau terima kami lai bu? Kadingu biar ne lo pukane wena tuari irmo saka. Kadingu sejau lalu mami, biar mami pukane sego miamiro pukane wena tuari. Hobi pipi. Tidaklah layak mawe. Sana ibu mahu cerita ni mereka kanila biasanya. Tak jauh le, sana malu kau cari aku. Luna ni mana layak sana mah kanila ye. Irau sanga kan hanya syakin dari wen lai je. Bos terkait dulu ber syakin yang lumshi rawu surat tu dulu lai je. Irau saya sana mihasi ka bos terkait mihaji bos surat tu. Mibo kan yang nisin obatin sari, segit dulu ari ka lala sasa sasiari. Sebaji leka kan si gom yang lai je. Tu ye kuensa digan le biasan dera biasan lari. Rena layan moga calon biko tujuh re, tapi tuh hal eh, si monsur re kau yang tenap je me, lebih siwo tu ten lagi je. Saya boneka saya cik tujuh re, tangguh ya kau seni to, wayang skania ke tiada sedong kamera sen yang lezat macam kau, kamera sen tu bi tanaga jauh jasa. Kau rotro osu, pasangan eh kisah jauh ibu, pasangan aku pilih mau ni re, kau tauji main le jaga pilih mau ni kebi, biar terbalu ni ne, pasangan aku kenali ne mila ke re. หลังหาเจ้าหน้าที่ตัวปัสกาวจอดรถลุ่มชาพี่นี่เลยแล้วการนี้พี่เบี้ยไล่ก็การีกูพี่เบี้ยจีนี่เลยตัวน้องอามีดากว่ามากับบ้านนารีอันนี้กูไม่ติดใจเลยลูกสุก้าเชื่อใจยามเอเชียตัวก้าวมาพี่ท่านสุนีนี่จารีเพื่อนนี่จำเลยเป็นมาต่อปงใจก้ามเลยสังการอ๋อแกนายชาเกมาเวก็ยังพี่บุรุษนั่นนี่บุเวมันมีอะไรเนี่ยเดี๋ยวชาวนาไปส่วนยากาเอริกามอเป็นท่านชาไลบีน่าไปมารอหลังเก้าเนี่ยจังก้า ตัวเธอสุราเราตัวเราสุเรจะมัวกูพยานหนารีคุปยันนาคาเอเลนย์จูเลียสเย่ลากลีย์เป็นยังก้าอาลูตะกาวจอดีจีพี่นี่อาบีที่ก้าวจีย์ลูลีเชาเย่กุยตะกาวเย่เซนตะกาวเย่กูว่าบีทามิลูอีบัตตากามามาเป็นน้าตัวชายอาบ้าเอเลนการ์ตัวตะกาวจะพี่อาจิงก้าตัวมามโฮเบตัวเตจาวนุเชมพารีตัวเตลาวเป็นส่วนมีมามเชจารีตัวที่อาบีที่เอาตีเน่มีบิวตัวเกล้า Julius Caro Swimyu Teh Shandu Po Miare Du. Kutu Niare Ellen Spenny Ne Laga Liga Tu Si Miu Bo Re.
อะไรกันล่ะเนี่ยกูไปกันเลยก็เนี่ยบ้านมีอะไรอีกอะไรสักอย่างล่ะลูกคุณล่าสุดตุ๊กชินเองไหมนะตุ๊กมาไม่ติดใจหรอกูเฮ้ยท้าสุดเป็นยังไงอ่ะตุ๊กมาอากูที่เอาชีเรมเข้าละหกป่ะท้าท้ากูมาละพอสิ่งนี้เฮ้ยท้าท้ากูมายังไม่กลับลูกป้าพี่พี่งูไปวิ่งส่วนยี่สิบเอ็ดเมมเข้าละไอ้ลูกจูเลียสก็เปล่าเลยจ้ะเป็นยังไงจะเว้นตัวเลยไอ้เทียมงูเรียบได้บาร์ปาลูกพูเลยทำไมไม่ที่ไหนเนาะไปลูกมาพี่ผู้พอสิ่งกูไป
Bosisigo Fonga Sati, Tudani Jayo Bosiga, Nalomu Gagai Norabe. Lagesa, Pimwe Dago, Bimme, Pandiga Isibe, Lama, Tudiaudem Hobu, Abound Niniva, Colame, Lupiolai Day, and Gavresi, Amwegisali, Shia Malu, and Happy Light Day, Bosi Ying Nori, Canania, Tudede Mire, Mibala Palali, Tondala, Bosi Shodia Scam of Yonaimu, Tonda, Tonda Nella. With the Guliga, Tana, Lazilla, Tona, Kayela. Lead along, Mapaula. Shali Luli, Odyssey, Bosita, Tugang of the Rapo. Digango, Dita Pubionum, Pibu. Shali, Mimala, Sitino, Arhotema, Venime. Ah, Adlo, Mopau, Lava Lava. Niva, Niva, Tedloni, Tedloni. Let the loud of Pibo, no. Don't there be Tilem, Yimauli, Yali Gaunibo. Possica, the Elisa, be like day. Diabuso, Neso, Nana, loud of Tao Mapo. Gay, Guru Alan Gaunabi. Jacqueline Lambi me, Langali, J Lita, Pia Lita, Piu Lu. And the little J Piamia Languay, Posca, Sounia. Hm, Dreja di Rabo. Ninio, Sammy Nelado, Melaume. Hm, Nah, Strohunga Tolagriga. Takama seemed here, do. Car, Tepianibi. Now got lining, Sibia. We ate, Mino Shibu no Palau de. Kawati, Pimango, Timna came here, Tinga. Ludu Menine, Doji Lema, Diote, Tangiame, Emasuti, Matome. Tamu Beroma Pimacamu, Bosqua, Talu Luqua, Nalulum Hobu, Livago so nilite, Pascago, second my drink, Jota Dori, Midadian has a loud sheet of Mamma Biro, Cargo Lamoma, Calapia Shabjilite, Talum Bugo Tobiro, Tinitane Nilite, Kumishiore the Rerita, Bosca Nyida, Tizari, Pascago, Bia de Balune, Petayare Shuetaka, Tuma, Samansia, Tassim, Shiroluwe, Lelema, Calapia Shatari, Cargo Mie. Pasca the maga, peninem so, cow, shamame, lu, tu by tratari. Taga, poma say, poma trishia luria, the water I may bow. Lamoma, the cuckoo drinking, shayasimim, hola. Michel Pugua, papi pilo, sonsailu, shilola. Post rata luve, paniga, lanegama, payetari, piant balugum, you know, brainiam la, lu, shinzo, sensari. Tami me paniga, pilu piki, minashim, hola. Tuganema, trotadine, piduari. Sindelari through gaga, damamia swali, jenshi. Shodia Breta Oye, Kulo, Jacqueline Lamoma, Tokai Trinani. A Kamade, Mauli me. Cargo Michabe, Bian de Belugo, Shamamo, Josabi me. Tenai kilometer has a no dani de, Sangata lead, Pascaga. Iama, Dobby Doji de Lolo, Bian de Belugo, Winston like Tori. Bian de Beluga, Lirem Yatra Dabiro. Midan de Selaguaga, Nishes, that she ate his own winsigo, Wongan and Winsoni. Julius Ga, Erimi Wingo, Jinga. Tan Madonga, Pilime, Lu, Didi Tata, Matari, Masako, be like day. Pescaboga, Tinetone, Ki de Anoga, Kawaga, Semi, Bian de Beluia, Tinigo, Wainzini Tari. Let a becca, Striaring Ukai. Now let a becca, Talumbigo, Kaintari, account conga. Matad Lalu, Ninta Niri. The neck and Abunga, Hotanuga, Saint Nikayari, Count Ime. Juliaska, Erigango, Tinga. Tatiate, Casame, Pogo, Biani. The Lasso, Tigani, Tidemi, so we all. Ushuni, Eli, the Nip, your lady. Penigano, Senyani Shari. Tiatia, Taina, Lolabi. Tinigo, Yeni Tama Matogi, Niao Shibi. Kamakami, now tem Hashimale, Shio Malamadi. Timanagule, what am I pime, so we are elegant, Tambire. A disima, lagly, Susuwa or Dango, Tali Shari. Kawagamata, Damwina Lupo. Jalo oram, hohu. Palu Kao, Kalepia, Shatasha Ali, so raw, oh, he shadrinira. Bata Kamiati, ine, any shongalu, Palma, Piamma Pionai Shabu. Lungere Naiwaka, Karin Totore, Lenzao Tai, Erosan Laila Kiri. Mime lumatime, the cuckoo drillu dinya like hira. Ave pipi, vaso di shan babiro. Hode gangoma canana ma pime. Eh, cananiro. Tishu binzi de biama, beisho dole nide, bian de belugo drilla shari. Cardino, sawyan mamiro, sawyan dibilo, but tomorrow ten like dide. Tami me, and I shall look the tartiro, the drin the lom hobu. But a matta, carima, dumam shivu. Drima coma, the rich when he be made, dumam drivu. To the answer, Kanya bed the channel, a daikan ayara, Siwari so nere. Kawa tiga, a shame mimine won wara, tidi dari.
ทางกุยอากุสันนักคนนี้ทั้งสแกนียาเอาไว้เอาเกี่ยที่อาจจะเสียตรงส่วนเอรุสันเก่าเนี่ยลุลุ่มเวลาเลยมองวิลล์เลยไม่ชอบบุเพียงแต่บอกลุงยาเป็นนักการมาสแกนียาเก่าว่าจีเอ็นไม่พิการก็มีทุนอะไรลุ่มยังเนี่ยทาราโก้เก๋ปารีพี่เนี่ยแม่นอ่ะคุณดีที่ชอบตีเดียวทำไมไม่เช่นเดียดเช่นเช่นลินดีจะลินลาลากาชาบีบูบูเอเลกันเซนเนตุยเอชุยเอ็นดีมีจะตายก็ฉันต้องมีอากุกุเชมันลูบีรอแล้วนี่กูพี่เนี่ยก็รอตีจ้าวิ ทางกุยอาลิซาคนนี้ลิซาเช่ทรายการเอาเข้ามาไปมาแล้วน่าเปลี่ยนจุดโอเคอย่างนี้ที่เรียนต่อยาเรคิดจะใส่เนาะเจเนฮาริกาเอเลนจ์แบงค์นอเลมีอีกอะไรอีกนี่ที่เอาโนบินายเน่ซึ่งโนบูบูลีรามาต่อยาเน่เอเลนเขมียาทุกข์ดอนเช้าชารีถ้าเจ้าเล็กที่เช้าเช้าเด็กค่ะตัวเล็กไม่เจนให้เจ้าอายาพี่ยารีมีเล็กกางก้าอันยูยาวสาวจีอุ้งดีกันใช่ไหมใครอะไรเด็กค่ะนี่ต่อสาวนี่บีสุดท้ายนี่เอาก้าตัวก็จะไปรอกาบกับชารีจูรีพี่บีเร ปีรอตั้งแต่เนี่ยเช่นอ่ะข้อด้าจารีแต่แกรู้ไหมอ่ะพอเรื่องสิ่งก้าวตัวแรกเห็นเนาะเอาเงินว่าก็เอาไว้เอาใช้หมดเลยเลยก็สาธารณิกุตุพัฒนามาบีกูมันจะจอมาพับบุบบ่ตั้งแต่เนี่ยยูใส่มาไม่เบาเลยผู้ใจมาตุกยูใส่ด่ากันมันได้สาพิพีนี่เลยสาพิพีนั่นมีอุสลงพิพีตุกูที่อยากจะจุ๊บบ่ไหมตุกอาดามันตีดาตุกูคนอะไรสุดท้ายอยากก็รอตีชาตีเลยเอเลโกนี่อาชาบีเรน่ามารอตาพิพีอาบีรอแกงามาสิโลอิงเลยลูกพี่ด้าจารี เอเลนก็เลยเจ้าดินส์ก็เปลี่ยนไปเลยเชื่อเปลี่ยนไปพี่พี่พาไปพี่พี่คนก็เบียร์มาก็ลุยเอวที่อากูมาเจอเดมิเลก้าเอเลนก็จะเข้าในปูนายจารีเอเมลี่จะเข้าในเอเลนปูโรแต่แกเชื่อกรีลาปงตายาบีกรีลีโลแดนซี่เข็นทารีกรีลีโลซี่มาสาวนั่นเดซี่เต็นทารีเลี้ยเซมิชีเร่เชื่อว่าไม่เน่ลัสซี่จะลงชีเร่ไม่บงชีเร่สาต้าเลยเช่นจุเร่สบายดีสั่งลงเน่เชื่อใจลีดาต้าไลเต้อโลฮ่าตาชีกรีลีโลลุนีเร่ เจ้าชายกันเป็นมาโรลูดิอาตุโกจะไปบีรอเองนี่เลยเอเลนเจ้าหน้ารอตุโนตัวเลยท่าทายนี่เป็นมิชชี่เอวันเนวบีรอก็ลาพิวจ้าทายเอเลนก็เอเลนลูกก็อังกฤษก็พิวจ้าลาลูมีไลเต้วิสุนเนเน่ก็ลาพิวปกุก้าพิวจ้าเต้เทนาเบย์เลยอัสโปมาเมย์อัสโปมาจีอัสโปมาติญาติงเอเลตุเนเมก้ากีบินฟ้ากุสันมาเร่หนุ่งเอเลสันเนเน่ก้าอิรันโกตันนาบิวโอชาวลาเร่อังกฤษกันเตยอพงจีบาร์เร่ มิสเตอร์กังเซงอายอเปเปก้าเฉดีบาดเลยเนี่ยมีเร่เปเปก้าเฉดีเลยเฮาล่ะเปเปก้ามาไม่เฉดีวูแล้วพี่เอาหนี้ตัววิญญ์บ่ปุ่มตีเร่บาดายสุราโกมันสาวิเป็นเนี่ยโลโก้ตัววันนั้นมาเป่าพอหน้าจีพากุสังก์เอ็ดรู้เลยจ้าเลยอ่ะตัวก็เพียงแต่หัวจ้ารอเลยทำไมไม่เอ็งลี่กันที่ยามมาพิจารณาชาวารีเร่เอเลนเฉดีจะกูตุลิซาไลน์นามาบารีทำไมไม่วิญญ์อีจังวูรอลุตเร่แต่หาจ้ามูทรินิตี้ที่ฮารอหัวจ้าเวียนบิวารี อิงลี่แกที่ตอนนั้นต้องเสกกูคุยประมาณว่าจะอุบอะไรเอเลก้าเลยช่วยตัวเองไปพิมพ์ยาวไปว่าบอกชิดมีอาจารย์วิชาอาลุงเนี่ยมาตัวเสกมือจะส่งอ่ะเอรีต้องมาเดือดสูตรนี้ที่เรื่องลูกแต่แกไม่สาดที่วิกาไปทำไมไม่พยายามที่แกจะเอาชีวิตมุลูโดนยาคุที่เจ้าเนี่ยมาส่งสิ่งสิ่งนั้นพิมพ์มาว่าก้าวหน้ามาก้าวมุ่งไปทำไมไม่เจ้าโดนยาสโลว์เพนซิชเนี่ยจีบุคนนี้กูเนี่ยตอนนี้จะหาย คนนั้นก็เขมย่าเยอะดีเจ้ากูลิซาบ้าไหมลูกครีมมาเป็นมีบุสอยน์เนาะแต่แกเอ็มแมดี้อ่ะเสียงแม่ชอบจิ้มกูทุกวันไหนมั้งจ้ะจงเลี้ยงแบบเป็นไรเจ้าสบิร์ลพ่อหน้าจิ้งก็ไม่ชิดเงยพี่เลยเอเลงก็พ่อจิ้งก็พิวจิ้งนี่เลยพามารอมาพิวขณะนี้เราดีเจนี่ก็พ่อจิ้งก็เสียงพี่เลยดีเจนสกังก็พิรุณโลจอยเนี่ยสงสัยท่านเลยลูกคนเลยลงมาไปเลยพ่อก็กูเกจังแต่แม่จ้าบีดีกว่าเลยเจ้าเนี่ยลูกพ่อกูก็โลจอยเลยไม่รู้ม
nhà show đi là ông social community sẽ làm mấy vài điều cô sau khi phẫu thuật nên nên bị rồi. Bà xã đã quên ý chân sự trên này sinh viên sinh nào biết gì chăng? Ồ, thằng số tôi nói nên trên này thế mà anh lấy cảm phong chỉ rồi bà đi à? Anh lấy cái đi lô mì rồi Mr. Fakusa cả họ tôi lo sẽ đã đọc gì đấy. Anh lấy cảm phong chỉ rồi cả mì đi bà cô mà chào chào, bà mà chào cô mà lo chào. Thà mình mày lúa bắp lấy ye, tan lát đi, bên lát đi, thau lát đi, vay lát đi, lát đi bông này, vay đi thứ gì chẳng có mà khai này chào này, ở đây rồi có chào mì chào, mình khai nó mua sao đấy. Phía đi, anh là cả tôi ở USA về trên nào có tân hà tòa đi, hồ chí phi bị khem nhà mà không có chi này sao bà la, chào nhà piao mà. Đi cái này có mà lúa lúa chào nào đấy xia đó, hôm nọ chỉ cả tôi bảo sẽ chào để lúa khen nghe đấy, tao tân hà mình này lúa trồng mình lúa xong nhà bị rồi nào. Tôi gặp phía tất cả những người dân của anh nhớ nói chuyện như thế đấy. Chẳng sao tiếng ngoại bị sâu chèn cả là mà tôi nhớ lại trong đàn này. Phía anh nói với tôi cả anh mới cả được xem sau này kia đấy. Các bạn trở lại khi tôi đi, tôi đã biết bao giờ chết đó đấy.
ทวีเมย์เป็นตัวเช่าเมื่อสุราโรพยาตะเก่งอ่ะพี่เราไม่มุ่งเก้าตัวใหญ่ช่างยี่พ่อหน้าจีตบ้านสิกาตาจ้าเกียรีอีเรนอีเรนเนลี่เอรีอีเรนสุเรตามีมาพาตาอีลุเล็กเว้ยจีเจชูบ้านนิบาตรีว่ามาอาเปียนอีเรนมาอิงลิกันสุโลและช่วยลูชาตรีชีไรด์ดูสุนิโรจูโรเปียนแต่ใจชีริยาราพาตาวินเนต้าเป็นนั่นลูนิบาตรี เพราะฉะนั้นส่วนเล่อามินียาอสิริยานีลาตาชิวารีเดอ๋อเอ็ดรู้เลยล่ะตุ้มตี้วตุ้มตี้รักกูพี่พี่ลูเอลังก้าพ่อหน้าจีกูเจสูตินส์ก้าพี่อะไรเจ้โอ้ทวีเมย์นั่งเงยช้ามหาพิริชานีอีรังก้ามหาเมกามหาลาอิงลิกันเจ้าหน้าก้าเอามาจีเรียเสด็จเนี่ยพ่อหน้าจีก้าพิริชาลีจีสิงก้าที่รังกูแค่ยาสวรรค์สยามนารีเอร่าลุงเกเรเซนิจ้าทั้งวิ่งต้องสังหารเราตรงก้าเกย์ซะ ชาวเทศสุริยาพ่อหน้าจิกาแม่หน้าไม่ได้ลงโลดเองปลีเรนนั่นนั่นหรือพี่อาเจ้าหนี้เรื่องกูลูกโจจีเบี้ยงเงินเว็บบีร์ตัวบ้านนายแค่นารีมสักเองสกามีเดียกุญเน่ที่แกเสียแม่บาดาเดียเน่ช่องจิมูจังหัวจารีพ่อหน้าจีเอ็มมาตัดดีกูเลี้ยงข้าวชิจูมีเดเอลังก้าจะใช้เนื้อมาไว้พ่อหน้าจิกามีเส้นแม่หน้ามูชายเอล่าลุตันเนียพี่มีเดเอ็ดลูฮอร์บ้ามีพี่กุญเน่ที่การเรนเน่รอไปอามีบ้ามเลยเด็กส่งเงินได้เนี่ยที่เลยไปร้องกามา ที่ตอนนี้อาริโกหัวใจเราไม่เคยมีอาการชาบ้าวสเก็บเงินเอาไว้ดูเด็กขาดทุนทุกคนต้องอยากไปซื้อเนื้อเป้าเด็กกระเป๋าเนื้อสโลงก์การดูขยันเลยจะมั่งมีชีวิตจนไหนทำไมไม่ตัวเองเนี่ยก็อิงลิกันตอนนั้นมีเสียงลีรีทำไมไม่เงียบไปเลยตัวที่นี่เกเรทำไมไม่เลยเจ้าสาวตัวเองเป็นแต่จิมาลาเลยค่ะตัวเด็กสเก็บเงินลูกบีไม่รู้มีชีวิตบ้างตอนนี้ไปพ่อหน้าจิกาพอร์ซีบาดาโกจะก็จะเข็ดเนี่ยนิวฮาริพยองเนี่ยเลยสิ่งที่ติดใจไห
amari tini elu tuti ne bada diama. Nalai tu de miama gala. Zidu zidari gono, tibada wini, jibe. Tabi me, ligwa tija, lemelis den. Tita won the lomo tabiro tu hori. The nebi tene, tene go nami me, tu mioli the luma pie, winni riga, get him again. Tane balam yam ya, ingaliga, pia, siyo nangale, lu elega tamide. She out de. She out dimiano, siyo nani. A tinsin lo pilaro, ni oni. Adi she out got to get all. No, I believe we got to go to Lemon Lotari, the shore man, now to the gay are eating. Sanani, Dana, you like da, Diama, Pata, Piamu, Sion Lumisha, Danasia, Pono Gine, Pono Giga, Tine Mago, Anulo, Panilum, to load on that day. It is already Dimima, Ludiaga, Malabe, Pata, Piauti, or no, Piauimam Hobu. No, I believe we got Tizili Niago, Pata, Pianani, Nangaja, the shoe, so we are Pian Kayama, eh? That's how a shoe lenny meant the dolly, a shoe mango, Piauhi Tarabo. Tiniama elanga without day? No, Nizamo. Irenega, drole she go anyway, Pada diabo, tina tetra, neta tetra. Pada mapianta, mahobula. Hono diga, do yet the ma. To look bobo denes gamu matage wujang. Do yet salango, so of Sanatamu lujang, pama matibe. When we mabiosi lujang. Hono di facusanga, no epaliga, do yet than the nabulunga go. The show the land you know when I shut tetra. Nilan de drigo, senaro mure. Tiame, deame. Logalo, Pemmy don't see ame. Lune, Sabay Shiago, Kata like Biro. Yakum unitrine, said the Shari. Jume, where ye, Bidishak was a lillo, to go to Piori. And I get red, Sunni Jasulu, Galene. Lune, Shasa Vigora sent Binema, take that communing Ione, no at Sunni Tari. D Raga, communitrine, said the Jimmy. Kuro Shiani, Samavi. Honoji, Fakusanga, two jungle communities in Tapiari. Irema, communi, awaken any. Ingaliga, Bada Shiku, Nangano Bada Pip Yatami. The Gallo Alu Shiga no, to go right out the night with Tibi, Song Yabi. Nangana Alo, see it and Nami, Tama Jana Yashi, Sima Jacko, County Pome. Nangalo ne, Christian Pia Tony Sau. Belirigo, Willie Tobiami, baby. Listango Lujimi no, Belu Sabadali. Do ye see my game or community car? Say ya tell them when any mam she tabu. Sasu Chin Seliram, she tabu. Don't lay your army, good muni waramata bar, the tapa warama, machisia, will look yonno lazari. Throw ye demo she at Jenrigo, a la head that pionti redra. Tugo, hey no haldwa, naldwang, and noatari. Eddie dra, make way some yate. Pono tigo, dear and pianet at apple, dimmy baking. Jane and bebo dra, don't mind him in it, debure. At the neck and out, Osama greeting ye, now the cap, yamala need it. Wim your name so minute, meaning I know, and let out wimp your piani. Pono tiga, junior, the tata. Communine Bada e the water in Jeshaw, Sunriaga, down to Jabo, and now need to lay Pilama, Mobu Sarago, Ponti Matida and Wotow. To go Nyashire, Mishibu, Women is Yamalu Bude. Tigisa Omibo, Queen Nere Sura, to the Mida Bari. Tabi me, Mr. Gas and Sina Tizama,
ในเกลือมีอารมณ์พิจารณาเกี่ยงการนับบริการการเจ้าเสียรู้จริงสิ่งกูอิงลี่กันบาดาวันเด็ดแต่งงานเสร็จชาเรือจีนเนี่ยปูไหนมาถ้าสูบบริการพิจารณาไม่ได้ด้วยจีซังอืมว่าไม่ใช่เนี่ยวันนี้ชูจ้ากับชาชาเรศิกาป้าบาลีมาหูละกูเกี่ยงสามาตีสามาเปลี่ยวไหนไม่ไม่ชูเรียบกับชาไก่นุ่มยาเรือแต่เนี่ยเสียรู้อันไม่ไม่การสูบจีโน่ชาสามีกูมีนิดเดียวเลยไปเลยกับแต่เป็นเสร็จได้บริโภคเช่นนี้เลยถ้าเจ้าตีเรื่องชาลูชนะพวกกับเส้นจริง แต่เป็นแค่ยาระบบไม่ได้ไหมจ้ากูพูดมีอะไรยาเลยกูมีนี่ใจนั่นแหละเป็นเรื่องนิสัยด่ากันสามวันยาสวาสุรากูเหมือนแค่พี่จีกูจริงๆเนี่ยชาวนาเป็นเลยคุณที่รับบ้ามาไม่เลือกตีบุเลยเลวไปเลยจีเกพี่เจ้าทุเรียนวันจีเจ้ากันแล้วนั่นกูคิดว่านี่ได้เลยทุเรียนวันจีเจ้าเข้าละเข้าป่ะเข้าป่ะลูกตาเดมาเข้าสาวเลยอ๋อลูกตาเดมาเข้าสาวทุเรียนวันจีเจ้าได้ละเข้าป่ะเข้าป่ะ ทำไมไม่ดูเสียอย่างนั้นทุเรียนสุริสกาชาวนุ่งมาทำมีเสน่ห์ลูกเจ้าแก่สาวนี่สิกาใจอะไรที่ลูกตาเดมาเข้ากูทุเรียนกับภาษาปีกเรียกอเมริกันเสียอีกาแล้วทำปีกเรียกสูบไปเสียอีเข้าละอืมคุณรอเอ็ดลูกคอร์ราไปเชิงฮาร์โรโอเอสเอสลูกเข้าเกจาร์บอไปลูกเนี่ยไม่เข้ากับว่าเนี่ยเป็นสาวเวลลูกเป็นลูกดาวไปอะไรเงี้ยเว้ยกาที่กาไปเรียกกูเนี่ยนี่ป้าสาวน่าเต็มไปด้วยเสียอีสุรากูขึ้นอยู่ไปเลยเดลุงเนี่ยลูกสาวเลย พ่อจีบอกว่าอเมริกันตำราล่ะเขาบอกเขาร่างเงี้ยมาลามิจามีแฮร์รี่เอสทรูแมนบอกท่านนี้มีเจ้าหนี้กองสงสารีเอเลก้าตู่จ้างงบมาเช่นเมื่อเจ้ากองพิบัติอะไรเจ้าสงสารีตีอ๋อพ่อจีก้าตู่กูสกามาพิบอกว่าเขาร่างเงี้ยมาลามิจามีแฮร์รี่ทรูแมนเย่บางตีจะมาจ้างเงี้ยเงี้ยบ่งงูซาพิบกันเลยดูเงี้ยจะก้าที่กังมาขบาร์ตีที่เวขยามเอลูเอเล่พ่อจีก้าพยายามที่เก็บแม่อุเลยพยายามที่เก็บงบไม่กูเนี่ยมีเลยโอ้บ้าพยายามที่ ที่มิสเตอร์กาเซนสูตรกูเส้นลวดลายดูกากรอเชล่ามานาลาพยากรอกาข้ามาสิดานี่เกเรถ้ากูไปพ่อหน้าจีฟากูสังหารกูยังนึกกูเส้นหน้าสีเหลืองได้แบบพื้นสูเกเรโนเบดีเขาบอกถ้ากูเส้นหน้าไหนสิ่งอื่นได้ลายมือชิวโอ้อาชาลูรอเป็นพี่มาเลยในยันหน้าที่ดีสังหูเส้นหน้าปีนเอาพ่อหน้าจีก้าเอเลงกูสกับพี่มีรอเมลูเจ้าจ้าไล่เดเอเลงก้าเลยพ่อหน้าจีสกับพี่เวนี่เรื่อยจ้ะเอ็มจะได้เสียบีอีเจเนจ้า ทำไมไม่เดียวกับสกาซาเปียวในนาทีอากาเปียพิยามาลุยจิ้งมุพิจาวเปียบอยเลยถ้าเธอเจจีนากาจะรู้ดีกับทวีบุจูซาไม่พงจีฮอลุตัดเดมาเก่าสาวสุเรลูและนักเปียมยาวเข็งจะสินายน์น็อกเก่าสมัยถ้าเจ้าตาลีไทยนี่ไอ้นี่ลุงมาพิบุมเข้าละพงจีก็เลยตบหัวจูบอะไรลุตัดเดมาเก่าสาวเปียวลายมีเสียชีรามีบีรอแค่ไม่ตีที่กมาบอกกับพี่กูตัวไหนเนี่ยลุพี่เดินจ้าวเลยจริงงาจะเกิดทางเสียมเข้าดีว สาวนี่ก็เลยเต็มไปด้วยทริวเรียมชีเจ้าแต่การต่อไปเลยขัดใจขัดใจไม่เจ็บไม่หนีเลยทำให้แม่ของเขาทบมาโรอเมริกันในส่งสาวเลี้ยงเราชีระเอเลนเป็นคนจีก้าแต่การจ้ากันตัวตัวรักกูที่พิวจีจุดเดียจีเสียจริงนี่แม่สาวริมหอบูถ้าส่งยิ่งเจ้าแต่เดียพี่อ๋อหนูอยากเมลูเอเลนเซนซารีอันลูกก็เอเซจิลูลูชาอ๋อพงจีก็สาวนี่เนี่ยสกายอพยอพี่อ๋อหนูไปรอตัวมีจังวิริมีใครท้าเลยเดียดูแต่มาเขาสาวไปรอพี่ลามเลยรูปารูปบ่ พอหนูจีกันเลยคุยช้าๆเนี่ยตัวยังจำว่ากูจะจีกันเดี๋ยวพ่อแม่จังกรีบีเลยกูไปกันเดี๋ยวพ่อยารู้ไม่ใช่เนี่ยถ้าเขามาแต่ใจอะไรสาวนี่เลยก็เงยโซนี่ตัวก้าวส่งกางเงียบยันนักกูตัวดูเลยใช่ไหมวันจีจ๋อเองเลยก็เบียร์บีเสียใจสามีเลยประตูยังไม่เจอเลยทุเรียนวันจีจ๋อเลยพี่ยืนรอจอยเนี่ยทางเลี้ยจีกันเลยพี่เด็กไปเลี้ยงจีก้าลูกตาเฉยเฉยดูจะพามาป้อนนี่เลยแต่ในยามที่พี่ชายรีก้าตัวก็จีเจสุลล์ป้อนลงไล่เด็กว
Luku, Queen out the loo, Tino, Satan, I knocking, hanging jarry. Shasure Lugali, Palma, Piamabio cane, eat it. Throw Biodmia, Kango cane, throw Satan, a book, shady, eat it. She knows you got, throw let him marry. La la tidi, throw Tina delu, did I mima, but he'll shiddily. A salami, wadi, communitary. Tabang, willy, tabang, love, shabu, she. Pimbia, Luyari, Anamaga, Iren, Pola, jiri, Tiamma, Tina, bu dingo. Naga, tutra, Anon, Kasi, Kanayara. Tago, Jesumati, nebbi. England, Dabido, Suga, and now Kayadiri. Tuma, Mali, Nene, she is rat, divari. Play, Pego, Galantai, Gangang, no later. Lenin, Lunari. Erikanga, Puri. Tuma, Papi, Mamma, she rule. A beer solo, a meda, Sansura, Anon, to a low appellate, Luazi, Opo, Moholo, Piomida, when she the day. Tami, me, Erikang, Mati, Mammy, Mujari. Sang you, Sassiam, low, Musuri, Bimurigo, the Majibu. Nene, Mamma, Jibu. Arajao, Siai, Nisani, Luri, Tomiro. Nene, Pina, be like day. Yetanaga, Erikanga, Pirisha, Tayoga, let out, Dimu, Pinirabi. Yonia, Nisad, Hari, Eri, let out, Dimu, go.
เขาบอกเขาเจ้าได้เช่นนั้นลูกบีร์บอกอย่างนู้นเหมือนกับว่าเจ้าตานี่ทรายกาจิติสิกาตุกอวิจัยบีมังบีแต่เจ้าเดี๋ยวว่าเสียงพ่อมาพี่แต่ทำไมพี่ตานาสุราถึงลูกพี่เชียร์เลยลูกที่ชาวอิงก้าเจนันนี่ทำไมไม่แต่ยังอ่ะตัวลุยจุนจันนี่ก็กงก้าแล้วเนี่ยพ่อบีร์บอกแม่มาลุ้นเนี่ยจีพายันเนี่ยตีเชี่ยวชาญรักกูที่เดี๋ยวเล่าเจ้าว่าเขาพ่อพี่ลูกอีรันลูกเอ๋ปลายชงเงินน่ะชาวนี้ชาลาลิพ่อพี่ลูกกาจิขยันลาลิ
ตัวเองเลยเท่าเดิมว่าก็วินสตันชาร์จเนี่ยลงเชนี่เลยแล้วตัวก็มีที่เอาเหตุผลที่นี่รอพิจารณาก็ชอบกับมันไปอยู่ท่านเองเนี่ยนั่นเป็นเราจะมาตีเรื่องเช่าหลามเองวินสตันชาร์จเนี่ยก็ชอบวิสามันเนี่ยกูแล้วไปเลยกว่าสิแม่ขังเงินมีชาร์รบุชายเอ็ดตัวสั่งไปสุราลีก็ตั้งวิจูเมย์เลยเอ็มจะกงได้กันที่กันยาร์ไปเอเชนฮัตเต้ก็ได้ไปทุยไปเลยมีจิกาสิงห์นะสิสูนี่บีเมย์ จำไว้ในวิทยาศาสตร์ไทม์มีเชนดุนี้กูเสียเสียเลยไหมเก๋ขนาดเพียวมีเมียบีรอขมยันยันลิซี่พี่ยิ่งท้องเสียนายแต่จูบีไรจ้าบอกกูนี่เลยสาวสาวพี่เนาะน้าวน้าเล็ดเนาะไทม์มีเชนดุรีกูเป๋บอกเป็นลิซี่ยามเมสุราเส้นหน้าจริงยากเอาไหมเอเลก้าเชนซงวิมูจ้ากามาขนาดอยู่ไรเด้ปลิงมินจิกาตัวยงเงาจะเข้ามาเอเลก้าสีจูเร่แต่ส่วนท้องเสียใจไทม์มูบีรอเร่ก็ฟินเนสิกูเร่เจเร่ ดูแต่เพื่อการสาวสระกูเชื่อเอเลนไม่ช่วยบ่าวแต่จะดูแต่เพื่อการสาวสุดูริกาคู่ด้วยนี่ยานเลลูน่าก้ามแบบหอบบุลเอเลนยูซานีมีเดก็ฟีเอตัวเจสุดีจังไม่จำมันจีจ้าคุณผิวเมย์สวยเนาะสิกรักกูรอเนี่ยแสนรู้จังตุบยอนีมีเดที่แกรอบเล่มีจิกาเอเลนมามหอบบุดูไรงอตลอดเวซาซาจีเอลูเอ็มเจนนุ่งยัดเต็มเวนั่นลูเวก้าวเน่ปริตรายาสการีเน่ไม่เสียใจจ้ามองเลยตั้งยี่มาเวกูเฮียวจีสาวเน่ทุนิเซียมาลูมหอบละ จ้าพี่เอ็ดลูเต็มเต็มมือมีซาไลเจค่ะตัวเองตากาวนี่ยังวันนี้มาแต่พี่ไม่เจ้าหน้าเจเจยังลินใจชาวจีนรู้ดีกว่าจีนี่ยาระตัวเด็กตัวจ๋าเลยเงยเดือดลูน้ำมันเลยชีเดียวช้ามันเลยสบายไหมยาตัวอาพี่ลูริกาน้ำมันเลยปามันเลยตระหนักเสียตระวาลีรีบ่าวคุณเดียวก็รอเจ้าดูดงเนบุเนเน่มาบ่เป้าป่าละเอ็งลีซาตาจิโมนี่มาวะจีจ้าตีรับปุ๊กคุณรอตัวพี่ไล่ตีเนบิโอมาเสียเสียมีเมียนี่รอคุณเดือดลุ่มยาวอีมาพี่ว่าเตี้ยเดียช
ตัวเองสเปเชียลีพี่ตัวก็ที่อบยันลูกเขยเจ้าสาดิชัดเจนสิริงก็เล่าเบียนี่เอเมียนแอมบอกมาอีรันก็ดิฉันนี่เจ้าวิจารณ์มาบ้าเวที่ได้มีเรื่องเกี่ยมีรักกูคุณเอาด่าฉันนี่เจ้าลิซ่าเอเดวินจีเจ้าก็ทว่าถูกคุณมิวเกมิสอยน์เนาะคุณจะเจมาใส่มาตัวอีรันก็นี่ทว่าต้องมาพิจารณ์เปลี่ยนไปตัวเองจีเจ้าเจมัวมัวไม่เป็นคนนี่เลยเปลี่ยนมือจีกันเลยไม่คนนี่มัวมัวมีเลยเป็นแค่เจมาพับเชลู อีรันกุมยูนิดเดียวจู่ตัวยาลาเล่เดอเอลก้าแมงโอพีวารีเฮมเอวินาพิจารณ์คิดจะยืดเช้าที่กุมยูนิดเดียก็ตีบอลเชมเอคิดว่าบอลจะลากเกเรจังโบน้ำยังเวนจีเจ้าเนเน่เฮมเอวินาพิจารณ์เล่นชาบูเสียงสีลาวีสวยเนาะกุญย์ปีนัยมือจวนยังเล่นเจ้าเฮมเอวินาสุราโมทิอาลีกาทังสุเรตามยูพิจารณ์เปลี่ยนไปเลยเมจิกาเฮมเอวินาจะโบเซกุมชิดลูเอลก้าลูบีบุเล่ช่างนุ่งเสื้อมือกูเก็บบุทามีเม่บีบีสัญญาตัวเจ้าเย่ พอเกวี้ยวสาดยาโก้ที่ได้ตบยาลายยามาทำยังเสียเนาะตัวเอเล่ก็ไม่ไล่เจ้เทมอจอจ้าบีกูยังเอาตีเจนันนาชีเร่ลุมิโอเป็นยังลากูแล้วเจนเก็บบุตรเล่เด้จานอมเข้ามาเลยเจ้าที่ลูกได้ข่าวสารสุเรลูพาริจันนี่ไปเล่นมั้ยตีพายเปียนเบี้ยวมาเลยเส้นหน้าเส้นหน้าเส้นเอเล่เปียนเส้นสายตัวเป็นสกัดทว่าจ้าลากาแกล้มไม่ลาเร่ไปเล่นมีจีเป็นเจ้าฮาร์ลอนฮาร์ดวารีไปเอ๊ะประตู แกล้มไม่ละเข้าละลอสอะลาโมสมานี่แกร้องก็ดูแลภาษาพี่มาเชื่อเป็นสาเหตุตอนนี้เลยเอ็มเดนจอจารีเจสกีดาตมาแกล้มไม่ละมริกาลีเจมาตามวันทันเสาร์นี้ก็เอ็งแกล้งกันอยู่เรื่อยมาตุลีอยู่ในตัวสาวสาวเนี่ยสาวเปล่าตัวเรื่องจ้ามูเอ็งแกล้งก็เอ็กวัวเกลีดันจีเนสับยอรีเข้าใจตีจ้าวีมาโดนสาวพี่ตลอดลบไปหลายอย่างเลยเอาหน้าอามีมาเลยเอ็งจะนั่งลงสโลปเอาเกวตัวเรื่อยเลยเอ็งเลยดูมีเอาเนี่ยทุ่งจ้าตัวเขยเลย นาซีเดียวจ้ะนักสงสัยแล้วมาวิ่งหนีเจ้าอย่าเปลี่ยนมือจีนยังลงก็สกอลล์ปุ่นทัวร์ไล่รู้ไหมลูกแกล้มไม่ละก็นาซีเข้าละเสียดีก็แกล้มไม่ละยังใจยิ่งตัวมีดาวสุริโกใจดาวมันเชก้าเอเลก้าเกาหลีพยานเลยเจ้ตัวลุงในใจเดตัวยาจัสตัวยังกังก้าเฮตัลล่าน้ำลายสุริโกเชื่อดีตีลายชาลูเปลี่ยนมือจีก้าเสกียวเกียจับพี่ตัวหาชายเก๋แกล้มไม่ละเจ้าทำไมไม่เก่งเจ้าอยากพยามาลูเอเลนเสกูชาลีวิ่งจีเจ้าลูกสุริโกไม่ใช่วะจะนอนได้ไ
ปีน้องไม่สุดเลยพี่ค่อยว่าจ้าละปอน้องเปลี่ยนมินจิกาคิดได้แต่มาด้วยเสียงก้าวพี่ในบีเม่ปอร่ามาโมเป้เอเลนน่าเกิดด้วยยังไงพี่บุสกุตุมาเนเน่มาไม่ใช่บุแต่ตัวเสียงเลยสุราที่สุดเองก็หัวพี่บุด้วยเชิงชาวบีเฮ้ทีเม่เจ้าก็ขมยาโก้ตะคุกุนบุกเข้าไปขมยาก็เลี้ยงไหมขมยาโก้แต่เชิงเว่ปีเม่มาปีกุสุราเจ้าก็ส่งพี่มาเอ็นเดลูเจนี่พี่เม่ย้อนหลังยังก็ตัวเราเจนี่ตีเลยเอเลนก็วิกฤตใจตัวเองสิกุระโก้สุขเน
ไอ้ลูกจะกังเสร็จไม่กันตุ๊บยันเดียวไล่ดิเดี๋ยวนี้มันเก่งเสียเสียไม่มีมุกก้าข้าเล่นชิ้นนี้เนี่ยไม่จูเวนี่พิศวงหน่อยคู่ชิ้นนี้ก็จีเจียวมาบีกูนี่เลยสาวสาวบีร้านนี่ตัวใหญ่จุดใหญ่สุดในเวกูเปียนสาหรี่ตัวใหญ่อันนี้มาชิมันจะก้าใช่ตัวสาวเกาหลีใช่ยันทารีมุสเตอร์ชาจีสุดเลยเกาหลีกูชอบบุ๋วเวปีเรียนลงจอยเนี่ยทำอะไรทำอะไรบ่เนี่ยมาตั้งยามมือสิเวนี่ชอบชอบมือเวอเอาเมียบีเมียตัวสิบุ๋วเว ดิฉันทำอะไรก็เชิงวิรามติสิครับผมอาเมียนลูกาโร่เชี่ยวชาญในนั้นก็ช่วยกินทารีพี่มาผู้บริษัทก็ตัวก็ชอบจีมิชิลูนั่นยังว่าเขาจีเอ็นลูกจอยด้วยใช่แต่เราสาวนี่เลยจะเป็นแม่ทารีตัวจะเอาหน้าแกยังเนาะน้าหน้าแกอีรอยยันลูกจอยมันทำยังตัวเล็กที่กันนี่เป็นกูมาพี่มุทานายหนอบุปลายมีจีเนี่ยเอเลก้าเงี้ยบ้าจีบอร์รีลูเจ้าสิริโกอาบัติยาสุนีนิกเกอร์ทำไมไม่ได้เชนเนลลาบิลูเชนเนลลาไรเอาใจมันว่าตรีบีเรนี่เนี่ย ปลายมีจิกาเอเล็กกอฟิกว่าเดสิกรอดิโกสุกเนสุกเนทอดูจิตาเดอาจารย์สิกาติโลอีรอดนั่งเงาลงมาแต่สิ่งนี้ชีเรจิกากาคาตัวเอาใจเด็กกากากราวนี่มาชีเรอิมเตลฮาร์เรวัยนิยาวที่สุดทุกการีเวสเทนชาจิโกเลสิกานีนันโอโกปูบูใช้กุยนอริกาเอริกาโกเจนดีบ่าวนังฮามาเบริพากวิบิสิโกเตชาเชซาเบกายเอชสีนามาแต่สิ่งนี้เนาะลุยสันนาพิมานในเมืองชีเอลูเอเลงาพีเร ทำไมเมื่อเช้าเลยยังไม่เจอบุญเนี่ยพัฒนาเนี่ยมาเหมือนสิบวันจ้ะทุกสิ่งมันก็กูเอเลนที่มีอะไรพัฒนาเดี๋ยวก็มอสีดงกูมีนี่จะดูตรงเนี่ยพักไว้พิสิริใจที่จ้าตรงถ้าสมมุติเห็นพี่ลายก็มีนี่แหละจะรู้ได้ใจอยู่สไลมีแล้วเดี๋ยวก็ที่สุดก็ไอ้ชั้นสิบวันมาพักไว้พิสิโกได้จ้าจะเสียอากูช่วยเจ้าเล่าเถอะพักไว้พิสิมีจีบอ่ะซาจาริเชยเวสเทนชาติกาพักไว้ไม่เนี่ยจะเดี๋ยวมาที่สุดสุภาพบุรุษไทยก็เสียบยังเลยแค
ถ้าส่วนยี่ก้ามาพ้นท้องทายลูกถือมาที่มามองหูแต่หมอมาท้องทายลูกไม่ถึงจามาลูกส่งหุ่นจิ๋วจีนน่ะบาดละเมียเอ็มลี่ลี่จีนน่ะลุงลูกเขาไปแกน้าลุงดีเลยสาวจูนี่เอาจีนน่ะตัวเรียบเลี้ยงจิ๋งก้าคุณมาไม่ยินทายสิกรักกูคุณมาเงยทายเอเล่กอบิกว่าเด็กสกุลเนี่ยทุ่นได้ไรจีเอเล่ก้าท้ากูจีนก้าลิซ่าเอเด็กหุ่นจิ๋วโบสิกรันเนี่ยกอบิกกูใส่ใจลูกจีน่ะลุงไหนจ้าทามีเม ตุ๊ดเชิดเดี๋ยวมาชาดารีพี่อากูเสียใจไม่จ้าวสวยเนาะเอเล่นี่เนี่ยเป็นทัวร์ดีพี่อากูอธิษฐานแล้วล่ะลีทกูแล้วเฮ้ยแกบีบุเส้นนี้สีจางเปลี่ยนไปเลยมีจิกาเอเล่พี่อากูเสียเงินสาวเอเล่แจงกูรอลงเสียเงินสาวเลยจะแจ้งเก่าเดียพอใจไหมเอ็มยังส่งคู่เจ๊เจ๊ลูราพี่ผมเสียโมลูเอเดียป้าวิบสีกูมีกูตุมาไล่เจ๊เนี่ยตุ๊ดเชิดชาดารีเสียกูมีอาบีสีพี่ในทัวร์คอเลสเตอรอลเจเน่แสดงกูมีอาบีไม่แน่อุดรบ้ามาไล่เจ
sanggu sekarang melukai mu tangsu lagi. Pelik menjika, hoci le bari hujau dalam lucemu. Tapi me cem si le tu, anle biar aku lekan lagi. Biro anle kopi kade segera tuhde biro. Suni we bisau ne, petugas siale suraku tiang tosan de cepat lagi. Cemui kono akele, anoga seni di cap seni rong. Kueno pe kangsaga, nama bodoh ni kala sume cang cinya lagi. Pelik menjie doa milangji, bontai je bau kue tuari. Jinjarari, ladang seram hobi. Mama masih sokan lagi je. Ibu li, kau ni, kau ni. Ella si mereka naik kereta ni. Cita di rabu, piada nana sekolah thai. Ella ga cengut di cerita ni. Ponoji fakus sengaro, kudi nawi cengau ni, cangdan apa ni saro. Benny, wenji cawo caci go lupa muka. Cengah ba ni nle payah ame. Biye dale kayah ame, solo solai dia boleh negui. Piada kian siro maku luda tema apa. Wimusha melu berongga ama segera mengukai bubu. Elaga keyakinan pilihan pono cikgu neti ne, mabu ne he. Anu sendiri siapa he? Trole lume caci le mati siapa he? Tapi me cengah lu sambo luade. Taja pono cikgu ne takurak kiri bebar he. Okili beda bo. Tu ya sudah nego piat kenga ubahkan pilihan kulo cima. Elaga desa lumia itu, tukulai do mian licajim hola. Tapi me piat kenga ubahkan pilihan lune kui.
กูสุดล่าเล่าดาวชีโร่ไหมแต่เนาะกูมีนิดเดียวในสุดเดือนมิลูยังไม่เนาะชามยานิยองแต่ละพอเธอวุ่นสุดเลยนี่ชาวนาเร่ที่สุดดูจิกากากาอารมณ์เสียนเดพอคุยติสยานลงเสียมีบีอดอลิจิมีเม่บุตรมาบุตรบ่าวอารมณ์เอเซเวเอเลงก้าเปลี่ยนมีจิโก้พอคุยวิ่งเข้าล็อลล์ปงโอเชียนยารีเปลี่ยนมีจิกาเนื้อแต่ใจมันจะเป็นใจเพียเปลี่ยนมีอย่างก้าที่นี่อัตวะเสียเลยมีเอาสิ่งแรกกูเอเลงก็มีกันเดสุขเนื้อทู เอเลงก็ตัวทารีก็มีความติดกูตรีจีจีทารีเราเท่าไรเดอดูมาแบบนี้กันเอริก็มีความติดกูเส้นเส้นเลยชอบแค่ไหนทั้งหมดสิ่งตัวนี้เนี่ยก็สวยหมดเจนไรเดอไม่ได้ไม่เจน่ามั่วบุอดีตชาวตัวเจ็บมาพิวามีอัดเจนไรเดอวิโรพงศ์นอจิเลโกเจนิสวยงามก้ากูเราเนี่ยก็ทั้งหลายเดอเปลี่ยนมีจิการอสกุลเลี้ยงสิ่งแรกกูมีกูทำเอาทางผ่าพงศิธารีที่สุดจิโก้เล็บเจนงาประชาชนพิจารณาเกี่ยวกับสิ่งนี้ ตัวเล็กก็สุดท้ายเอเลี่ยนอาโกจิงก็ได้เข้าใจสาวบีสระพอนอจิตีไลเต้คุณมิสเตอร์ก้าเซียนส์ก้าโก้มีเงินมาจากนาทาวยามะเชงเม่ตัวสาวแข็งงูพิชชาวตัวจารีสาวนี่ก็คดีดีจอลากันเลยเอเลี่ยนก็พอนอจิเลโก้ลงมาเลือบุเอเลี่ยนเนี่ยพงจิโก้ยินดีจะสาวนี่ก็ตัวจิโก้ปอดินทวีเมลี่เมลุมาที่มีจ้าบุเอาแต่จีพินิจายก็แต่หัวใจยาสิก้าตรีพยาวันลารีเฮ้ยเชื่อสันเหตุอะไรรู้ เอเลงก็อิมเตอร์อันที่เนี่ยมันเป็นเนี่ยยาสีกูจริงก็จุดลูกหลงไหลไปเลยทำยังกูวันจีเจ้าก็ไม่มาไปทาวละเอลูกย้อนไหลเดฟอนอจีฟากูเสียงก็ตาคุยใช้ตัวเลยแต่เบี้ยมีช่วยก็เลยสามตัวมันได้ทิ้งทายเลยทำงานยาสีก็ลีดันเดนวาบีเฮ้คุยยังไงสันวันจีเจ้าสีก็ที่ผู้ชายไม่ใช่ไหมเช่นทำยังรู้เบี้ยมาไม่ตายเอาสามตัวยาคุยมีสีตาทอจีตาวูมาเองก็ยาสีก็กราวเน่ขัดตัวเส้นตัวเลย ประเทศมีอะไรที่กินมาจากบริเวณกิจกรรมจุดสังเกตในที่สับปีกเราสายเสียติลูชิตาทารีแต่เราชาวเจ้าชื่อสีต้องสุริสันลีเป็นงานวิพีบารีที่นี่มาที่สับปีกเรื่องสันลีก็สาหัสสองที่นั่นสิ่งที่เกิดจากประเทศมีอันลูกจะสืบไปในชีวาริเช่ที่นี่เสียงลีก็รู้จะมามีการที่สับปีกเราวิพีบารีนั่นสิ่งที่เกิดจากประเทศมีอันลูกไม่แต่เพื่อช่วยกันในเชิงลีก็ไปสานในจังหวัดเช่